อย่าคิดแต่เพียงเฉพาะหน้า เช่นคิดว่าคนนี้เขาดีต่อเรา ช่วยเหลือเรา หรือพูดจาดีกับเรา เราก็เห็นว่าเขาเป็นคนดี ความจริงคนที่เขาดีต่อเรา มิได้แปลว่าเขาเป็นคนดีจริงๆ ที่เขาดีต่อเรานั้น อาจเป็นเพราะเขาหวังอะไรจากเรา หรือเราสามารถทำสิ่งที่เขาต้องการได้ เขาก็ย่อมดีต่อเราเป็นธรรมดา คนที่ดีจริงๆ นั้น จะต้องดีต่อเราทั้งคนอื่นด้วย ทำนองเดียวกัน เขาดีต่อคนอื่นแต่ไม่ดีต่อเรา ก็ไม่ได้แปลว่าเขาเป็นคนไม่ดี คนไม่ดีนั้นจะต้องไม่ดีทั้งต่อเราและคนอื่นด้วย ที่ยกเรื่องนี้มาบอกลูก ก็เพื่อให้ลูกรู้ไว้ล่วงหน้า จะได้ไม่เชื่อคนง่ายๆ ไม่ถูกเขาหลอก และจะไม่กล่าวหาใครง่ายๆ ว่าเป็นคนไม่ดี หรือไม่ต้องการให้ลูกมองคนในแง่ดี หรือแง่ร้ายโดยส่วนเดียวนั่นเอง เอาแล้ว ศรัทธาญาติโยม ท่านสาธุชน ท่านผู้ฟังตังหลาย ปิ๊กมาปะอยู่ตวยกั๋นแถมช่วงสุดท้าย ชั่วโมงตี้สอง แต่กี้ก็ว่าจะทำหน้าตี้แตนท่านพระอธิการจำนัน สุธีโร วัดสันกู่ทอง เวียงป่าเป้า ท่านก็เสร็จสัจจากภารกิจ ปิ๊กมาเถิงวัดปอดีปอดี ท่านก็พร้อมตี้จะจัดรายก๋าน ก็จับปอดีเนาะ ศรัทธาญาติโยม ก็เจิญติดต๋ามฮับฟังกั๋น ตั้งแต่เวลานี้เป๋นต้นไป เจิญทุกท่านได้ฟังธรรมผูกตี้สอง เรื่องกัณฑณกุมาร ผูกแรกนี่เรื่องมงคล 38 ก็มีอุปสรรคด้านเทคโนโลยี ด้านอินเทอร์เน็ต บ่ใค่เอื้อเต้าใดเนาะ ก็บ่เป๋นหยัง เอาไว้วันผัดหน้าก็ก้อยมาฟังกั๋นแถมกำ เจิญทุกท่านได้ฟังธรรมผูกถ้วนสองต่อไป เจริญปอน แสงเทียนเสียงธรรมส่องสว่างนำพาชีวิต บ่หื้อผูกติดในความชั่วอันมัวหมอง เฮาท่านทั้งหลาย หญิงชายต่างเฝ้ามอง จ้วยกั๋นประคับประคองพระพุทธศาสนาหื้อยั่งยืน ขอยกมือ 10 นิ้วต่างกิ้วเกศา น้อมถวายอภิวาทวันทา องค์พระสัมมาสัมพุทธเจ้า องค์พระธรรมเจ้า องค์พระสังฆเจ้าตี้เคารพอย่างสูง ขอถวายความเคารพเจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ เจ้าอาวาสทุกวาทุกต๋นทุกองค์ตี้เคารพอย่างสูง ขอความผาสุกความเจริญในธรรม จงมีแด่ศรัทธาญาติโยม พุทธศาสนิกชนผู้ใจ๋บุญใจ๋กุศลต้านตังหลาย เสียงตี้ต้านตังหลายได้สดับฮับฟังอยู่ในขณะนี้ คือเสียงของก๋านออกสถานีวิทยุกระจายเสียง แม่กระจานโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบอากาศตางอากาศตางสถานีวิทยุ ซึ่งในช่วงนี้เป๋นช่วงมรดกธรรมล้านนา เป๋นช่วงของก๋านออกรายก๋านวิทยุถ่ายทอดเสียงไปยังสัญญาณคลื่นต่างๆ ตี้ฮับสัญญาณนี้ได้ ในวันนี้ต๋นตั๋วเกล้ากระผมอาตมาภาพ พระอาจารย์ พระอธิการจำนัน สุธีโร หรือว่าครูบาสี่หมื่น เป๋นผู้ดำเนินรายก๋านในช่วงของมรดกธรรมล้านนา อาจจะได้เตสน์ธรรมเมืองนะ เป๋นหัวข้อธรรมตี้ศรัทธาญาติโยมสาธุชน สดับฮับฟังอยู่ตางบ้านตางเฮือน ตางสถานีวิทยุ ตางเฟซบุ๊กไลฟ์ สิบปันจันทาโตย ในส่วนนี้ วันนี้ก็จะได้เตสน์ธรรมตี้มีจื้อว่ากันทนกุมาร ซึ่งเป๋นผูกตี้สอง หลังจากวันอังคารตี้แล้วก็ได้ออกอากาศไปก็หยุด เพราะว่ามีภารกิจในด้านของกิจของสงฆ์ ซึ่งก็ต้องขอประทานอภัยศรัทธาญาติโยมสาธุชนต้านตังหลายโตย ในช่วงของรายก๋านมรดกธรรมล้านนา ก็จะได้สามารถฮับชมฮับฟังได้ตางสถานีวิทยุ 104.50 วัดหัวฝา วัดฝายหิน มช. จังหวัดเจียงใหม่ 100.25 วัดพระบาทอุดม อำเภอฝาง 106.25 มนต์เสียงเพลง มนต์เสียงธรรมแม่แจ่ม แม่แจ่ม 98.75 วัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ 89.50 บ้านทุ่งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ ซึ่งขณะนี้ก็ได้ฮับความเมตตาอนุเคราะห์จากพระเดชพระคุณท่านพระครูอภิวัฒน์ พัฒนวิกรม หรือว่าอาจารย์ พระอาจารย์บรรยง เป๋นผู้ตี้ดูแลในเครือข่ายเสียงของรายก๋านนี้ ก็ขอเจิญศรัทธาญาติโยมสาธุชนตังหลาย สดับฮับฟังพระธรรมเตสนา กันทนกุมารผูกถ้วนสอง หื้อต่อเนื่องนะ ซึ่งต๋นตั๋วอาตมาภาพได้เตสน์เตสนาธรรมเป๋นประจ๋ำทุกวันพฤหัสบดี เวลา 16 นาฬิกา หรือว่า 4 โมงแลง จ๋นเถิง 5 โมงแลง และส่วนท่านใดตี้จะมีความปรารถนา จะโทรอู้จ๋านะ ก็ได้ตังเบอร์โทรศัพท์ 097 926 5470 097 09265470 แต่ต้องเป๋นหลังไมค์เนาะ นะ เพราะว่าออกหน้าไมค์ตรงนี้เวลามันกระชั้นชิด เวลามันบ่มี มันจะจั๊บพอดี 1 ชั่วโมง ก็ฝากฝังศรัทธาญาติโยมสาธุชนคนใจ๋บุญตังหลาย ให้ได้สดับรับฟัง หรือท่านใดตี้ชมตางเฟซบุ๊กไลฟ์ศิษย์ปัญจันทา ณ เวลานี้ ก็สามารถเปิดตางมือถือ รับชมรับฟังได้ ณ โอกาสบัดนี้ ก็กึ๊ดว่าเป๋นเวลาอันสมควรตี้ดีตี้งามแล้ว เจิญศรัทธาสาธุชนตังหลาย สดับรับฟังพระธรรมเตสนา เรื่องกันทนกุมาร ผูกถ้วนสอง เป๋นลำดับลำดาสืบต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต มะหาสัตโต อะรัญญัง ทะวิหินะ กะตะกัมเมนะ อะรัญญัง ปะวิสสิติ สันทะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันนั่งกึ๊ดเต้าฟังธรรม จุ่งดาจ๋ำฟังตี้เอาเป๋นตี้สอนใจ๋ เปื้อหื้อได้ยกย้ายออกจากข่ายสงสาร จึงละก๋านวางไว้ มาน้อมไว้ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตะโต มหาสัตโต ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะ ตะโต มหาสัตโต ลำดับนั้นไปนา เจ้าหน่อราคันธะนานา พระโพธิญาณตี้ไว เข้าป่าไม้ดงดำนาไป ต๋ามกำแต่งไว้อันสองหน่อไท้กระตำมา ได้นงนาป่าไม้มีสัตว์สอดไส้ไปมา สัตว์ร้ายล่าเตียวหนนา เจ้าสองคนเตียวกว่าบุปุนป่าดงตันใน อิมวันมีวอกกาง แล้วแบวนาลาบางนาเสือสิงห์นาวัวกระทิงตังควายป่าแรดช้างล่าเสือ มีสัตว์ป่ามีมากกว้างบ่อาจอังคณะนา มาตาอันว่าแม่เจ้าโพธิสัตว์ เจ้าปาลูกเต้านาลงล่าดงตันนาไปไขว่นา ไปหลายวันว่าไขว่ก็ไปหันใส่เครือไม้เป๋นเครือมันใหญ่นำนา หากจักว่าวัดใดนาเต้าลาลำตาลใหญ่ เกยหันนางจอมจันทร์เล็งผ่อกึ๊ดใจ๋นาต่อขุดกิ๋นนา ผ่อดูดินนาจักขุดง่าย ดูบ่ก้ายนาหาเขียมแล้วก็เอาเสียมขุดกุนนาก้อยบุบุญอินป่าเจ้าบุญนานอนน้อย อยู่ไก๋ซอยนามาตาเปื้อจักกว่าใค่ได้เผือกนามันมีเผากิ๋นนานอนรินทร์หนุ่มเนา ผ่อแม่เจ้าขุดมาบ่ผ่อนดูอิดอ่อนเหลือใจ๋ นางนาฏไท้แม่เจ้าหายใจ๋เข้าเร็วนัก ก็ยั้งพักจอดไว้เจ้าหน่อไท้กันทนราช หันนาแม่บาทนาไท้อ่อนนำนา ก็เอาเสียมมาขุดต่อ แม่ก็นั่งผ่อลูกเต้ากั๋นว่าเจ้าขุดกำใด ก็เลิกได้เป๋นศอกนา กั๋นย้ายยอกนา กั๋นเจ้ายอกกำใด ก็เลิกได้เป๋นวา มาตละกำเดียวนั้นไส้เจ้าก็ได้ดังใจ๋กว่า อันว่าเสียงนั้นนาดังสนั่นก้องป่า เหมือนดังว่าฟ้าฮ้องตั๋วต๋นต้องภูป่า เป๋นดังว่าดอยเกลื่อนนา ภูผาเลื่อนจักปังลงก็มีงันแลนา ศรัทธาอันว่าพระพุทธยอดซอยนากั๋นกุดก๋อยน้ำมันได้เจ้าเร็วไว บ่จะเอาหื้อมาต๋าแม่เจ้าเขากิ๋นต่างข้าวนามื้อเจ๊าเจ้าหนอหนาว ผู้เป๋นแม่ใจ๋ดีนักแก่บ่มัวหมองเจ้าตังสองอยู่ป่าด้วยอันหาลูกไม้เลี้ยงต้องใส้สู่กั๋นกิ๋นเป๋นนิจศีลนำบ่ขาดบ่ประมาทศีลห้า เต้าอยู่ป่าเถื่อนต้องบุบุญนาคุณของสักอันนา ตุ๊กคืนวันค่ำเจ๊าบ่โศกเศร้าหมองจี๋ก็มีงันแลนา อัตตาในกาละนั้นไส้เจ้าหนอไต้ปุตตา หื้อแม่มาตาเจ้าสุมมาไฟเต้าเปื้อเผาจี๋หัวมันมีเปือกไม้อาก็ดังไฟก๋องใหญ่ควันไฟ ได้ปุ้งเป๋นสายควันไฟนาหลายปุ้งนาเต็มป่า ตัตตาในกาละนั้นเล่า ยังมียักษ์เฒ่าปุ่มลามนาตั๋วบ่งามสักกาก เป๋นกี้ขากเต็มตั๋วมีผมหัวยุงใหญ่ มันนาสักลายก๋านโกงโอโกงโค้งนาแล้วจามนา ยักษ์ปุ่มลามนาเปรตกามันหยาบจ๊าบาใบ้ ยักษ์ป่าไม้ดงตันกั๋นหันควันไฟนาตี้นางสุมไว้ มันก็คะนิงใจ๋จึกนาจักมีเหตุเกิดอาเพศอัศจรรย์ก๋างดงตันป่าไม้ป่อยบ่มีไฟขึ้นได้ จักมีใผมาสุมก่อนา จักมีส่องสอฤทธิ์โกนา กูจักไปดูว่าเป๋นใผ มันมีใจ๋เคียดเกลียดโกรธเกลียดนา ใจ๋ส้มเสียดนาผึงผัง ตั๋วดำนาปังมะมับนา กั๋นว่ากูยับมันไว้จักเหลียวไว บ่จ๊ามือควับคว้าใส่ปาก บ่เหลือซากอันใด สัตว์ดงนาไพรป่ากว้างก็คือแรดเสือจ๊างมีนา บ่ มันหนีแล่นได้ ยักษ์ต๋าใสกึ๊ดแล้วก็มาอาเข้าหาแม่แก้วหนอไต้มันเร็วไว จักลากนาแล้วเอาปากนาดา เอาปากดา อาปากดาไว้น้ำลายใหญ่นาตกย้อยนา นางยอดสร้อยก็เรียกหาว่าลูกจุ่งมาไวๆ ยักษ์จังไรเผดเฒ่านาจักกิ๋นแม่เจ้าแล้วนา นางมีน้ำต๋าตกอาบแผ่สลาบลืมคิง เลยต้วงติงบ่ได้เจ้าหนอไต้ กันตนะกุมารนายินกำขานแม่ไต้ก็เร็วไว บ่จ๊าแล่นมาหาแม่เจ้า ก็หันยักษ์เฒ่าใจ๋บาปเต็กขนาบแม่ไว้ เจ้าจึงได้กำมาคอนา ยกยักษ์นาผมงอเต้นออกนา แป๋งนาหลอกเหยือกต๋านั้นหนอพุทธา ต๋นองอาจเอามือฟาดนาถูกนายักษ์บาปกาเปียไม้นา แล้วฟาดใส่ไปหาหนอพุทธาหลบได้ จักดาบไว้ดาฟันยักษ์ดงตันเร็วขนาด เอาไม้ฟาดลงมาถูกแสงประภาแห่งดาบลวดแผ่สลาบลงไป ยักษ์ต๋าใสนาหาดเท้าก็ล้มเต้าสมสารนา มีอาก๋านฮ้อนไหม้มันเกือบได้เถิงต๋าย ยักษ์ผีพายลุกได้ยกมือใส่ก๋างหัวแล้วน้อมตั๋วขอขมา หนอพุทธาองอาจก็อนุญาตวางปั๋น ยักษ์ดงตันบาปเศร้าก็เลยละมิดเข้าและน้ำ มีพร้อมพร่ำหลายหลากมาถวายแก่เจ้า แล้วยักษ์เฒ่าดงลีก็เอาของดีมาถวาย อันสืบหมายนามีมา เถิงตั๋วข้าจักมอบหื้อของนั้นคือนาน้ำต้นกันตีนา ลูกนี้ดีใสบ่เศร้า กั๋นหดว่าคนเฒ่าตังหลายจักกลับก๋ายเป๋นหนุ่มนา เนื้อหนังจุ่มบานใสนา และจักได้มีแรงมามากหลาย ยักษ์ผีพายป่าเศร้าก็มอบหื้อเจ้าเอาไว้ มันยังได้บอกฮู้เถิงตี้อยู่ขุมคำ ตี้มันจ๋ำอยู่เฝ้าบอก หื้อเจ้าขุดไปนายังคำใส่ขุมนั้นก็มีงันแลนา ศรัทธา อันว่าพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ กันอับตานของดีแล้วนา ปะต๋นแก้วบุญพันนา ก็สอนปันแก่ยักษ์ว่า ดูรายักษ์ป่าดงดำ ก๋านกระตำกรรมหยาบ กรรมหยาบคือว่าบาปนานา เตี้ยงจักปาหื้อได้ไปหมกไหม้ในอบายนา อย่าขวงขวายตางบาปนา จุ่งหาหาบตางบุญ มีศีลหนุนจะใจ๊ ศีลจุ่งได้ฮักษา คือปาณาติปาตานา อย่าได้ฆ่าสัตว์น้อยใหญ่ จุ่งนาเว้นไว้ไก๋หนี หันสัตว์ใดนาใหญ่น้อยใจ๋นาจ่องอ้อย คุณนามีเมตต๋าผายโปรด บ่คิ้วโขดตี๋ต่อย ได้ปลดปล่อยออกไป เถิงนาเอาใจ๋ยังนาก๋านจุ่งประมาณเวลาหาอาหารนาหาเลี้ยงได้นา อย่าเอาใจ๋ทรมาน อทินนาตานนั้นไส้นา อย่าถือได้ลักของตริผองลักนา ของเอาลักเอานา บ่ใจ้ของเฮานามาใจ๊ และอย่าได้กิ๋นและได้ขาย อย่าโลภหมายจิตเจตนา อย่าโลภเขตนาบ้านนาแดนนา อย่าได้นากระตานาจัง อย่าได้กระตาจังตา ตาย้อยนา จักกาดก้อยวำวาย กันว่าต๋ายก้อยกราด จีวิตขาดมรณา เตี้ยงจักนาสู่อบายแลนา กาเมสุมิจฉาจารา คือว่าบ่เล่นจู้บ่ลักสู่ผัวเมีย ไปจุ่งดีไก๋จากไฟ ราคะไหม้ต๋น ตั๋วต๋นไปไหม้ ไปเมเมาวนยังจู้นา ใจ๋หมายสู่ผัวเมียเขา โต้ษบ่เบาสักหน่อย ใจ๋จ่องอ้อยวำวายดังนาหินทรายในน้ำ กันนาต๋ายซ้ำวิบากไล่ตกนาต่ำใต้อเวจีหลายปันปี๋บ่ออกได้แลนา มุสาวาทาเวรามี ปะกล่าวจี้ปันหมาย คนหญิงจายมวลหมู่ ไปแอ่วสู่ ไปแอ่วอู้จุล่ายนา หื้อต้านนาตกฮ้ายเสียของ ตริปองเอาไว้เงินบาทไต้คำขาตังแดนนา ของใจ๊นาจุเอาได้หญิงจาย เปื้อจักหมายลวงล่อเอาขายต่อตังนา หื้อต่ำจ๊าหมองขี้ กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา จักหื้อเขาเดือดไหม้กั๋นต๋ายได้นาสู่อบายแลนา สุราเมรยมัชฌปมาทัฏฐานา พระพุทธาบอกไว้นา ผู้กันผู้ใดนากิ๋นเหล้า ด่าสมณะเจ้าตี้ไว้นา ด่าป้อไท้ปิต๋า ด่ามารดาแม่ไท้นา เจียงจักได้หมองขี้ เสียข้าวของตั๋วเก่า จักเป๋นเก๊านำไป ตุ๊กข์ยากไร้เป๋นหมาย เป๋นตี้อายเปื้อนบ้าน เขาเล่าต้านขี้ยากั๋นมรณานาดับนา มรณาพรากดับจิตจากเมืองคน ย่อมมาจักเอาต๋นลงสู่ในตี้อยู่อบาย ขอยักษ์พายเปรตเฒ่า จุ่งได้เข้าฮักษาศีลแปดห้านี้ไส้ เป๋นเก๊าใหญ่นำไป เตี้ยงจักได้เจยบาน ศีลและตานภาวนานี้ไส้ ก็จักได้ปาสู่สวรรค์ จุ่งปากั๋นหื้อตานยกอาหารข้าวน้ำตานแก่เจ้าสมณะเพศนา อันเป๋นเขตนาบุญ จุ่งตั้งหนุนตานหนุนคนกำพร้า โคป้อแม่ป้าอาวอา คนต่ำจ๊าอนาถา ส่วนภาวนานั้นไส้กระตำไป กำเจ้าเตี้ยงจักได้เข้านิพพาน สุขสำราญจาตินี้จาติหน้าบ่อย่าเจอแลนา แล้วหนอปุตตาหนุ่มเนาก็หื้อยักษ์เฒ่าดงนาฮับศีลห้าประก๋าน ส่วนยักษ์ผานนั้นไส้ก็น้อมไหว้เจ้ากุมาร กล่าวกำปฏิญาณนา บ่จะฮับเอานาศีลห้าเส้นไว้ บ่หลีกได้สักอันแล้ว ยักษ์ดงตันปู่เฒ่า ก็ลาเจ้าปุตตานี้อำลาคืนสู่ยังตี้อยู่ของมัน คือดงตันป่าใหญ่ก็มีงันแลนา ศรัทธาอันว่าหนอมุนีตี้ไหว้นาเจ้าก็ได้ขุดเอาคำพร้อมกับนาน้ำต้นกันตี้ กันว่าดีพร้อมแล้วนาเต้าต๋นแก้วบุญมีก็ปาแม่นี้คืนสู่ยังตี้อยู่แห่งเจ้าคือศรีสะเกษเก่านาเวียงไจ หนตางไก๋นาเป๋นนาดังไก๋นา สองหน่อไท้ก็มาสู่ยังตี้อยู่เฮืองต๋นพระทศพลต๋นองค์อาจเจ้าน้อยนาถนาปุตตา ก็เอาคำขาซ่อนไว้นา ก้อยเอาใจ๊ต๋ามน้อยมากนา สองเจ้าหากเตตานตังข้าวสาร ข้าวเปลือกข้าวของนา เลือกต๋ามใจ๋ เลือกตานต๋ามใจ๋ ตานเต้าใดมีเต้าเก่า ยิ่งตานเล่าก็ยังยิ่งมีมา ด้วยเตชะนาบุญลูกแม่สมปานแก่แต่อ่อนหลังนา อิติตังนาล่วงแล้วดาษก่อนแก้วสองสี ได้กระตำดีไว้มาก คือว่าหากได้มีมาสร้างกุฏิเป๋นตาน สร้างวิหารย่อยุ่นนาย่อยืน บุญอันอื่นนาผันมา คือสร้างศาลาและบ่อน้ำบ่อมาแป๋งครัวต่อตางเตียว บุญนั้นเหลียวเติมกำนา จึงปะคำ คำยักษ์บอกแลนา ตะโตปะรัง ลำดับนั้นไปบ่จ๊าเจ้าหน่อลานา พระตะลงญาณ ได้ย่อตานบ่ขาดนา ตึงตังเถิงเต้าราชพญา จึงเรียกเสนาคนเฒ่าว่าเจ้า ว่าจุ่งเข้ามาหาแล้ว มีวาจาต้านเล่า จุ่งได้เข้าไปผ่อบ้านสองหน่อยายเฒ่า มีดังเขาเล่าลือกานา ฝ่ายเสนาคนเฒ่าก็รีบเข้าไปหาบ้านสองขา แม่ลูกไท้นา เขาก็ได้หันข้าวของอันเป๋นกอง เป๋นกองอัศจรรย์หน่อ แต่ไส้นาของอันใดนานักโสดหลายร้อยโกฏิเป๋นมาย แล้วรีบผันไปคืนสู่ยังตี้อยู่เวียงไจแล้ว ไปเข้าไปหาเต้าราชน้อมอภิวาทวันตา แล้วก็จะบอกเหตุนาตี้สังเกตหันมา หื้อพญาได้ฮู้ได้ฟังจุประก๋านก็มีงันแลนา ตังสุดตั๋วราชกั๋นว่าพญายศยาวต๋นปราบดาวปาลากั๋น เสมาทะเสนามากล่าวอันต๋นเต้านาใคร่หันก็อัศจรรย์บอกเหตุต๋นเต้าเตศใค่ละปุจฉา จึงอื้อเสนาคนเก๊านาบอกหื้อเจ้ามาหากั๋นว่ามีวาจาสั่งแล้ว เสนาแก้วบ่จ๊ารีบอวายนาไปหาหน่อปุณณากันทนะเจ้า ว่าอาชญาเจ้ารีบจานาไปไหว้สาเต้าธิราชเจ้าน้อยนาถพุทธังกูล พนมทูลเรื่องถ้อยขอข้าหม่อนน้อยจักไปหานาเต้าต๋นพญาต๋ามกำสั่งนา บ่คันลังนา ไปจักไปแลนา หน่อปุตตาหนุ่มเนาก็ลาแม่เจ้าบุญมีว่าบัดนี้นาเจ้าพญาหื้อลูกข้าวทูลสา เหตุใดหานาบ่ฮู้ได้ก็แม่ไท้จุ่งอยู่ลุ่มลา จักไปทูลสาเต้าธิราชนาแล้ว แล้วจักกานามาหานา ขอแม่อย่าตกใจ๋ข้าลูกไท้จักไปดี อย่าเคืองจีนาโศกเศร้านา พญาเจ้าบ่ลังข้าต๋ายนา เพราะโต้ษหลายนาบ่หาบ่ได้ ขอแม่ไท้จุ่งอยู่เต๊อะนา นามาต๋าอันนาแม่แห่งโพธิสัตว์เจ้าได้ยินลูกเต้าเจียรจา ก็มีขัดยาสายสั้น หัวอกบั่นเป๋นเปียว นาโตเจ้าต๋นเดียวไปสู่ยังบ่ฮู้เหตุใด เต้าจอมไตรนาติราช เจ้าน้อยนาถไปหานาง มีน้ำต๋าตกย้อยริร่ำดอยนานา ว่ากำใดมาตอบต้องหื้อได้ต้องนาตันต๋าโต้ษ ก็หาบ่ได้เจ้าหนอไตรจักไป กั๋วมีภัยเต็งต๋นเจ้าต๋ามนลูกแม่ เหตุใดแน่บ่ฮู้แจ้ง ต้านนาเต้าแสงมาอาจจุ่งไปเต๊อะนาลูกเต้า เพราะจะเต้าเจ้าสั่งไปขอลูกไท้ไปดี โจคจุ่งมีแก่เจ้าอย่า ปันแก่เต้ายาจันลานาปันได้มาหาแม่สมนาปานแก่มีมา ได้เป๋นพญาปราบด้าวสุขเตี้ยงเต้าตี้ข้าแด่เต๊อะว่าอั้น เมื่อนั้นกันดนกุมาร ยอมือสานไหว้สายังมาต๋าแม่แก้วนาจักนาจากแล้วไปไก๋นา เฝ้าบาทไท้ตีละ เฝ้าบาทไท้ศรีสะเกษนา กันเถิงเขตเวียงไจ ก็เข้าไปในปราสาทแล้วอภิวาทวันตาว่า ข้าแด่มหาราช ต๋นเป๋นเก๊านาประจาได้หื้อข้ามาเฝ้านาต๋นนาตันเต้าพญา ประสงค์ได้จาขอแก้หื้อข้าฮู้แน่แน่เต๊อะ เมื่อนั้นต๋นเต้าไท้พญาอันหนอปุตตาหนุ่มเนามีรูปเล่างามนานำนา จึงมีวาจาถามว่า ดูรา จายรามหนุ่มเต้างามบ่เศร้าโสภา ตี้กูพญาหื้อมาหาข่าวลือซากั๋นหลายว่า ต้านหมายมีแรงนั้นนำนา ลือกั๋นว่าเจ้ามีก๋องมีเงินทองมากเต้า ลือว่าเจ้าหื้อตานนาของเจียงคานวันละหลายก๋อง อันเข้าก๋องมีเต้าเก่านา เจ้าหนุ่มเนาจุ่งไขมา เอาลาฮู้เกตบัดนี้แด่เต๊อะ สัตตาอันว่ามหาสัตว์เจ้าขดตั๋วเข้าไปใก้ ยกมือไหว้วันตา ไขกำจ๋าบ่เศร้าว่า ข้าแด่มหาราชเจ้านา อันตี้ข้ามีเข้าของหลาย มีก๋ำลังก๋ายมากเต้า เป๋นดังเขาลือกั๋น อันว่าก๋านเยี่ยงนี้ก็หากมีพรังพร้อมมาข้า ขอน้อมมาอาสา บ่มีวาจากดเกี้ยวได้ ข้าขอไขต๋ามมี ตี้นั้นเจ้าปุรีศรีสะเกษได้ฮู้เหตุนาดังอั้น ก็อัศจรรย์ใจ๋นา กันมีก๋ำลังก๋าย แต่ใจ๊เจ้าจุ่งลอง หื้อได้หันนา หื้อได้หื้ออันนา จักได้ปั๋นรางวัลของกำนัลแลนา ถ้าหากว่าเยียะบ่ได้เป๋นดังใจ๋ตี้หมาย จักฆ่าต๋ายวินาศ เมื่อนั้นเจ้าองค์อากันตนะกุมาร ก็ยอมือสานก้มเกล้าน้อมไหว้เจ้าพญา ว่าวันพูกนากิ๋นงายนา ข้าจักถวายต๋ามจิตเจต จักสำแดงเดชมีอยู่ หื้อได้ดูอากับต๋า ขอมหาราชเจ้า จุ่งได้ป่าวเจ้าประจา หื้อได้มาและหันนา หื้อได้มาฮู้และหันแด่เต๊อะ ว่าอั้น เมื่อนั้นพญาศรีสะเกษติราชจุ่งหื้ออำมาตย์ห่อให้ก๋องใจ๊นา หื้อคนในและคนนอกนา อันอยู่เข้าดอกปะรา จุ่งรีบมาอย่าจ๊าวันพูกนา เมื่อเจ๊าจุ่งปากั๋นนา เข้าเวียงใจ๋ ผ่อเจ้าหน่อไท้กุมารนรกเก๊าต๋านว่าอั้นนา ตังสุดตั๋วอันว่าเสนาหารผู้ใหญ่ ยกมือใส่หน้ากลางหัวแล้ว ขอตั๋วรีบเฮาตี๋ก้องป่าวเร็วปาน เสียงหน้าก้องหน้านั้นนา มีก้องไปตั๋วต๊องปุรีก็มีวันนั้นแลนา บุญนั้นติมวันเตกันว่าวันลุนลุงเจ้า คนหนุ่มเต้าญิงจาย คนตังหลายมวลหมู่ ก็เข้าสู่เวียงใจ๋ มีอยู่ไขว่ปาลา เขาปากั๋นมาแต่เจ๊าเสี้ยง อดเอาเนืองนั้น เมื่อนั้นพญาศิสาเกติราชนา ออกปราสาทมาไหว้ เสนาในลำโลนา เต๊านั่งอยู่ลานหลวง คนปันปวงมีมากอั้น ลุกจากแดนกั๋นเกินไก๋ เขามีใจ๋ใค่หันแลฮู้ หลั่งไหลลู่มาปัน เต๋มลงกั๋นแต่เจ๊าเสี้ยงสะเซ้าเนืองนั้น ตังโยธาเรืองผู้เต้าอามาตย์เก๊าต่างต๋าต่างก็มานั่งดา เต๋มไขว่หน้าลงกั๋น เมื่อนั้นเจ้ากัณฑณกุมารบุญสมภารมากหลาย ยกมือถวายก้มเกล้า ยังต้านเต๊าปาลาเจ้าศิสาเกติราชว่า ข้าพระบาทหน่อไท้ก็จักได้สำแดงหื้อหันเจ้าเร็วพลัน บ่จ๊ารีบเอาไว้นา สู่สวนตานนา เจ้ากุมารหน่อไท้ยกมือไหว้คุณนาป้อแม่แล้วก็แผ่กำจ๋าว่า ขอได้มาจ้วยก๊ำหื้อมีแฮงล้ำภัยมาร กำโบราณบอกไว้นา คุณแม่ใซ้เต้าพัดสุธา คุณป้อนาอากาศกว้าง ขอมาจ้วยสร้างสมภาร เจ้ากุมารบ่จ๊าสองมือ คว้ากำกำตานนา สยองซานไว้ว่องนา เจ้ากำต่อกำนาสอนตานว่าไว้นา กวัดแกว่งไขว่มาไปมา เหมือนเด็กอ่อนนากำไม้เล่นนา แล้วก็เต้นขึ้นไปลวงอากาศไปบนกำตาสองนากำตานสองต๋นแกว่งไปมา คนปาลาน้อยใหญ่ต๋าก็หันไขว่จุคนคน พ่องรีบสะสนอุ้มลูก พ่องรีบหุงจุงหลาน พ่องกั๋วตานตกใส่ พ่องเอิ้นไปบ่จ๊าว่า อย่าสัตว์มาเน่อเจ้า พ่องก็เต้าต้องกั๋นเสียงนึ่งนั้น อดเอาแล้วเจ้านะ เจ้าหน่อเนากุมาร ก็สัตว์นาเก๊าตานต๋นนั้นไปตกตั้งมั่นในสวนนาตาน ตั้งกระบวนดังเก่านา ออกเป๋นลูกปี๋เหล้าเหมือนเดิมแลนา โจตะโก หากมีผู้โจตนาต๋ามไต่ เพราะบุญได้แต่งไว้หื้อเจ้าได้มีแฮงแต๊นา ผู้จักแก่หื้อถ่องแท้นา หื้อแจ้งแก่แน่ต๋ามธรรม ควรไขกำดังนี้ กิระ อตีเต กาเล ในจาติก่อนอ่อนหลังนา อตีตังล่วงแล้ว กันทนะแก้วบุญนา ได้เกิดมาเป๋นเณรน้อย บุญจ่องห้อยนาต๋ามไป อาจ๋ารย์ใจ๊หื้อเจ้านา ใจ๊ไปเอาไม้มา สามเณรอาสาได้ เจ้าก็ไปนา ก็ไม้นา ญิงขี้ไร้อนาถานา ก็มายื่นปันนา ไม้สองอันนั้นนา สามเณรเอามาตาก อาจ๋ารย์หากบอกจ๋ำมา เอาไปก๊ำต้นสะหลี แล้วผาถนาดีจ่อแจ้ง ว่าขอหื้อข้ามีแฮงดังจ๊างสาร มีก๋ำลังหาญองอาจ กันต๋ายกับจาตินั้นมา บุญนั้นนาปาจ่องห้อย หื้อสามเณรน้อยมาเกิดเป๋นกันทนะเลิศบุญนา ส่วนอันว่านาง ผู้หื้อไม้ตี้เณรได้ฮับมา ก็หากเกิดว่าเป๋นแม่เจ้าต๋นหนุ่มเนา ปุตตาก็มิหันแลนา เมื่อนั้นพญาศิสาเกตหน่อไท้ก็มางืดใจ๋หลายหลาก เสนาหากเชยบานว่า เจ้ากล้าหาญแต่ไส้เตี้ยง จักได้มอบรางวัล ยกเมืองปั๋นหื้อเจ้านา จึงหื้อเสนาเก๊าคนในว่า จุ่งไปบอกเต๊าพญาไพร่ประชาตังหลาย ตังญิงจายนาน้อยใหญ่ จุ่งมาพร้อมใค่ถ้วนหน้า อันว่าเสนาผู้ฉลาดก็อภิวาทวันตา รีบออกมาป่าวฮ้องไปทั่วห้องเวียงใจ๋ หื้อคนตังหลายนาฮู้ว่าพญาจักอุสสาห์ภิเษก หื้อกันตนะเป๋นเอกในปาลา หื้อได้มาแป๋งปราสาทใหญ่นา แป๋งพร้อมไขว้เจ็ดหลัง พญาหวังนาจักคืนเมือง หื้อเจ้าบุญเรืองฮักษา เมื่อนั้นนาอามาตย์ประชาราษฎร์ตังมวลก็จึงจวนกั๋นมาแป๋งยังปราสาทใหญ่เจ็ดหลังไขว้ดีหลี กั๋นบรมวลดี พร้อมแล้วอามาตย์แก้วคนในก็ฮับไปนบน้อมไหว้นา บอกเต้าไต้พญาก็มีงันแลนา กั๋นกาละมาไขว้นาวันโจคใหญ่มาเถิง พญาแก้วบุญปันก็จักมอบปันเมืองกว้าง หื้อเจ้าจ๊างบุญมีเสวยปุรี แตนแต้นเป๋นหลักแก่นเวียงใจ๋ หื้อคนในใผน้อยได้จื้นจ้อยเจยบาน ย้อนสมปานปารมี เจ้าบุญมีกันตนาราชฟังโอกาสตูลสาแห่งพญายศใหญ่นาเจ้าหนอไท้ กุมารบุญสมปานมากหลายก็ฮับถวายเอาเมือง โยธาเรืองมวลหมู่อันเฝ้าอยู่แห่นกั๋นเข้านาเล็งหันถ้วนนาว่าเจ้าหนอลาบุญเรือง ฮับเป๋นเจ้าเมืองแต่ไซ้ ฮับเป๋นเต้าไท้ปุรี เขายินดีจื้นสู่ฮ้องโห่ฮ้องอยู่สะเซ้า อันต๋นเต้ายศใหญ่ ก็มีใจ๋จื้นเย้าฮักเจ้าหนอเนาแก่นไท้ ตังลูกในไส้ของตั๋ว ส่วนหนอโพธิญาณตี้ไว กันว่าได้เป๋นพญาแล้ว เต้าต๋นแก้วปุตตาก็ตั้งหน้าจะสอนเป๋นอุทาหรณ์กับใจ๋ว่า ดูรา หญิงจายเหยมวลหมู่อันก้างอยู่โลกี จุ่งสร้างกรรมดีอย่าขาดอย่าประมาทตางธรรม กรรมตั๋วดำถ้อยไร้จุ่งนาเว้นไว้หนีไก๋ ศีลดวงใสแปดห้าอย่าเนินจ๊า ฮักษาภาวนาจะใจ๊ ย่อมจักได้เถิงสุข ป๊นจากตุ๊กข์หมองขีดังจาตินี้และจาติหน้า เตี้ยงได้เถิงเมืองฟ้าเนรปานบ่อย่าจ๊าแลนา ตัตโตปะรัง ถัดแต่นั้นไปปายหน้า เจ้าต๋นฟ้าบุญมีเสวยปุรีเมืองกว้าง เป๋นเจ้าจ๊างแต่งเมืองนา กันตนะเรืองหนุ่มเนาก็ฮับแม่เจ้าหนอไท้มาอยู่เวียงใจ๋เมืองใหญ่ ปราสาทใสงามล้ำแล้ว ก็เอาน้ำต้นขันตี มาหดสีแม่เจ้านาแก้วคนนาเฒ่า แก้วคนเฒ่ากายเป๋นสาว อายุราว 16 ปี๋ ผิวใสสีบ่เศร้า งามแล้วเล่าเดานาดังนางฟ้าอันอยู่แหล่งลาบนสวรรค์ก็มีงันแลนา นิทธิตัง กิริยาสังวรรณนาวิเศษจะ ฮ้องเอดกันตนะ กุมารผูกด้วนสองไก่ตำนองของเก่านา เฮาจะเล่ากั๋นมา เมื่อเจ้าหนอปุตตาหนอน้อยนา ฮับเจ้ายอดซอยมาตา หื้อเจ้าเข้ามาอยู่เวียงใจ๋ หรือจักไปสันใด ขออดใจ๋ถ้าฟังผูกนี้ยังไปแจ้งนา ถ้อยฟังแทงเมื่อไปลุนนา นิทธิตัง ก็บังคมสมเร็จเสด็จ นะ ศรัทธาญาติโยม สาธุชนต้านตังหลาย นะ กันตนะกุมารผูกถ้วนสอง ก็จบลง ทีนี้ศรัทธาญาติโยมสาธุชนตังหลาย เรื่องของเจ้ากันตนะกุมาร ก็เป๋นเรื่องตี้สอนเฮาต้านตังหลายว่า คนเฮาถ้าฮักศีลห้า ฮักษาศีลห้าได้ครบถ้วน ก็จะเป๋นสิ่งตี้เป๋นมงคลกับต๋นกับตั๋ว เรื่องของเจ้าธนกุมารกับแม่เจ้านี่เข้าป่าดงดอนไป เข้าป่าดงดอนไปโดยบ่มีหยังสักอย่าง มีก้าเสียมก้าไม้ ปากั๋นไป แล้วก็ปากั๋นไปขุดหัวละหมากรากไม้ หัวมัน แม่ก็นั่งขุดนะ หัวมะเขือกหัวมันอยู่หั้น ขุดไปขุดไปแม่ก็อ่อนโดยแรงนะ อ่อนโดยแรง โอ้ ขุดก็บ่ใค่มีแฮง เพราะตั๋วแม่ก็แก่แล้ว เจ้ากันธนกุมารหันแม่อ่อนโดยแรงอั้น ก็ไปเปียเสียมนะ มาขุด พอเจ้าตั้งไปปึ๊ก เลิกได้เป๋นศอก ตั้งไปสองปึก หมายเถิงว่าขุดลงไปสองปึกนี่ ตั้งเสียมลงไปนี่ เลิกได้เป๋นวา ก็เป๋นตี้อัศจรรย์ใจ๋ ว่าเจ้ากันทนะกุมารเนี่ย เอาแฮงไหนมาปะล้ำปะเหลือ ปอได้หัวเผือกหัวมันมาแล้ว แม่แห่งเจ้าก็ได้ก่อกองไฟสุมไฟ สุมไฟเพื่อจะเผาหัวเผือกหัวมันนั้นกิ๋น ตางข้าวงายข้าวตอนไป ด้วยความตี้ว่าในป่าดงตันนั้นนะ มันบ่เกยมีใผไปสุมก่อไฟสักเตื้อ ควันไฟมันก็ปุ้งขึ้นอยู่ตังบน ตัดตี้หั้นเป๋นตี้อยู่ของยักษ์เฒ่า โอ้ ผิวหนังบ่ดีบ่งาม มีก้าขี้กาก ผมยุ่งผมยี นะ ก่ำลังหลับอยู่ สาบควันเข้าหูดังซอดๆ สะวืดสะวัด ฟืดฟาด ฟืดฟาด โก้ มันหยังนี่ หยังตังใดนี่ มืนต๋าผ่อปาโธ่ นี่นะ ควันกุควันกุ้ม มันเป๋นใผตังใดนี่ มาสุมควันอยู่นี่ จ๊างม้าเสือหมีก็เยียะบ่ได้ก้า ลองไปผ่อลอ มันเป๋นใผ ถ้าปะนี่จะเปียมากิ๋นหื้อกำแล้วมอ เป๋นอาหารนำแล้ว ยักษ์ ผู้เฒ่ายักษ์นี่ก็ย่างไป ย่างไป ไปปะใส่แม่ของเจ้ากันทนะกุมารเนี่ย ก็นั่งเคลียร์หัวมันหั้นอยู่ ปัดโธ ธัมโม สังโฆ อันนี้มนุษย์นี่ โอ้ ลาบปากลอยมาโล อี้นะ แต่ก็ยังบ่หันเจ้ากันทนะกุมารเตื้อ หันกับแม่เคลียร์หัวมันตี้เผาตี้ปิ้งมันอยู่ ตันใดนั้น เจ้ายักษ์ก็ได้เอิ้นใส่ว่าใส่ เสร็จแล้วก็เปียนะ เอามือเปียตั๋วแม่ หมายจะอ้า ก่ำลังอ้าปาก จะเอาใส่ปากจะ ลืนละเอียด แม่ของเจ้ากันทนะกุมารก็ฮ้องนะ ฮ้องว่า โอ้ ลูกเอ๋ย เดี๋ยวนี้มียักษ์ผีพายเปรตนี่มันมานี่ ยับแม่ไว้ ขอมาจ้วยแม่กำ เจ้ากันทนะกุมารก็ นะ ก็ได้ยินใส่ก็ฟั่งมาหา มาหันยักษ์ นะ ยักษ์ยับแม่ไว้ โห ก็เลยเกิดก๋านต่อสู้กั๋นขึ้นมา ต่อสู้กั๋นไป ต่อสู้กั๋นมา ยักษ์เปรตเฒ่านั้นก๊าน นั่งลงคุกเข่าไหว้ โอ้ ไหว้สาผู้มีบุญบารมี ก๋ำลังนักขนาด ขอหื้อไว้จีวิตข้าเต๊อะ ถ้าต้านไว้จีวิตข้านี่ ข้าจะปั๋นของต่างๆ หื้อ ก็เลยบอกว่า ถ้าเจ้าไว้จีวิตนะ จะปั๋นน้ำต้น น้ำต้นกันตี ก็คือเป๋นน้ำวิเศษนะ น้ำวิเศษ น้ำติ๊บนะ สามารถเอาหดหล่อคนเฒ่านี่ก๋ายเป๋นหนุ่มสาวได้นะ แล้วก็จี้ไว้ว่า หื้อไปตางนั้นไปขุดนะ มีคำเงินคำนักขนาดนะ เจ้ากันทนะกุมารก็ด้วยความเมตต๋านะ เพราะเป๋นหน่อโพธิญาณ ก็ได้สั่งสอนหื้อเจ้ายักษ์เฒ่าเนี่ย ว่าหื้อเจ้าน่ะจุ่งมีฮักษาศีล หื้อมีศีลห้ากับตั๋ว อย่าทำปาณาติบาต อย่าทำอทินนาทาน อย่าไปลักของเปิ้น อย่าทำกาเมสุมิจฉาจาร ลักเล่นอย่างของผัวเมียเปิ้น อย่าอู้โกหก คดเท็จ จุล่ายคนอื่น อย่าดื่มน้ำเหล้าสุราเมรัย เจ้ายักษ์นั้นเมื่อฟังแล้วก็ฮับเอาศีลห้าจากกันทนะกุมาร เสร็จแล้วก็ป้ายหนีไป สองแม่ลูกเมื่อได้ของดังอั้น ก็ปากั๋นปิ๊กมาเฮือนมาบ้าน ก็มาเถิงบ้านก็ทำบุญใส่บาตร หยาดน้ำหมายตานนะ เอาเงินทองเงินคำตี้ได้จากยักษ์เฒ่านั้นมาทำบุญ ยิ่งทำเมื่อใดเงินทองนั้นก็อยู่ตี้เก่า บ่หมดบ่เสี้ยง บ่หมดบ่เสี้ยง ก็เป๋นตี้อัศจรรย์ใจ๋ เป๋นตี้อัศจรรย์ใจ๋ โอ้ คนตังหลายก็ โคะ สองแม่ลูกนี่ ไปได้เงินคำไหนมา ไปได้เงินคำไหนมา ขนาดเอาทำบุญเอาตานหื้อคนตุ๊กข์ยากไร้ เงินทองมีเหมือนเก่า ข่าวนี้เข้าไปเถิงเสนาอามาตย์ เข้าไปเถิงหูพญา เจ้าพญา ก็ฮ้องเสนาอามาตย์เข้ามาว่า โอ้ เนี่ย ได้ยินข่าวเปิ้นลือกั๋นเซ้าว่า มีสองแม่ลูกนี่ อยู่กว่าบ้านนอกเมืองปู้นน่ะ มีเงินคำนักขนาด มันไปได้ตังใดมา เจ้าไปสืบไปถามมาลอ แล้วก็ปาหื้อไอ้เจ้าหนุ่มน้อยนั้นมาหาข้า เสนาอามาตย์คนในก็ฮับพระราชโองการ ก็เดินทางไปนอกเมือง ไปบอกหื้อเจ้าคันธนกุมารนี่ว่า บ่าเดี่ยวนี้พระราชาเปิ้นมีบัญชามาว่า หื้อเจ้าเข้าไปเฝ้าหา นะ ตี้ยังในเมืองในเวียง ในเวียงชัย ในพระราชวัง เจ้าคันธกุมารก็ว่า เออ ข้าก็จะไปต๋ามตี้พระราชาสั่ง แล้วเจ้าคันธกุมารก็ไปบอกแม่ แม่ก็ว่า โอ้ย หยังนี่ มีโต้ษมีต๋าหยังนี่ มาใส่โต้ษใส่ต๋าลูก ไปอย่างใดมาอย่างใด บาปกรรมหรือว่ากรรมตังใด จะใดเหียก็แล้ว ก็ขอหื้อลูกนั้นกาดแคล้วจากภัยมาร หื้อมีสมปานก้ำจู หื้อได้เป๋นเจ้าฟ้าปราบปาลา เจ้าคันธนกุมารก็ตวยเสนาอามาตย์เข้าเวียงชัยไป เข้าในพระราชวังไป ไปเถิงก็ก้มเกล้านมัสการว่า โอ้ ข้าแด่พระราชา ข้าคันธนกุมารมาเถิงแล้ว พระราชาก็ไต่ถามว่า มีคนลือกั๋นเซ้า ว่าเจ้าเนี่ย มีก๋ำลังบังสา นะ ก๋ำลังมากมาย มีเงินมีคำใจ๊บ่เสี้ยง เป๋นจาใดแต๊ เล่ามาหื้อฟัง ปอเล่าความเสร็จปุ๊บ เจ้าพญาบอก เอาอี้ วันพูกเจ๊าเนี่ย หื้อเจ้ามาลองวิจาผ่อว่า หื้อหลกต้นต๋าลเนี่ย ในสวนต๋าลหื้อได้สองต้น ถ้าเจ้าทำบ่ได้ ชีวิตเจ้าขาดแน่นอน คันธนกุมารก็ฮับอาสา ว่า เออ วันพูกเจ๊าเนี่ย ข้าพุทธเจ้าจะมาทำต๋ามกำอู้กำจ๋ากำสั่งของพญาเจ้าเมืองตัน เจ้าคันธนกุมารก็ปิ๊กไปบ้าน ตกวันพูกมา นะ พระราชาก็หื้อเสนาอามาตย์ป่าวฮ้อง ตี๋ก๋องป่าวฮ้องประชาชน คนไพร่ฟ้านี่มาผ่อ คนตังหลายเมื่อได้ฟังได้ยินอย่างอั้นก็มากั๋นเต็มนะ เต็มละ เต็มลมล้นนะ ลานหลวงนะ สวนต๋าลหั้น เจ้าคันธกุมารพอเถิงเวลาก็เข้ามา เข้ามาแล้วก็ทูลแก่พระราชาเสร็จก็แสดงอภินิหารเนาะ ก็คือหลกต้นต๋าล กระโดดขึ้นไป เหาะสยองซานขึ้นไป เปิ้นว่า เปียมือกำกว้าต้นต๋าล เหมือนละอ่อนกำไม้แส้เล่นแกว่งไปแกว่งมานี่ สองต้น กวัดแกว่ง กวัดแกว่งไปแกว่งมา ฟืดไปก็ฟืดมา คนตังหลายแหงนผ่อ บางคนก็ก้นเต็งกั๋น บางคนว่า โอ้ ไปขว้างมาตังนี้เน่อ ก็โต้ โอลมนโอลหม่าน สุดท้ายเจ้าคันธนกุมารก็เอาต้นต๋าลน่ะซัดไปตี้เก่า ต้นต๋าลนั้นก็เป๋นต้นต๋าลอย่างเก่า ออกลูกออกหน่วยออกดอกออกใบเหมือนเก่า พระราชาหันจาอั้น ไพร่ฟ้าประชาชนเสนามาตย์หันก็แซ่ซ้อง โอ้ มีก๋ำลังนักแต๊นักว่า สมควรแล้วนะ ตี้จะได้ยกบ้านแป๋งเมืองหื้อแตน หื้อเป๋นพระราชาแตน ทีนี้เล่าเถิงคันธนกุมารว่า เยียะหยังละอ่อนหนุ่มน้อย มีก๋ำลังวังสานักขนาด ก็เลยเล่าอดีตว่า แต่ก่อนสมัยก่อนคันธกุมารนี่เป๋นเณรนะ เป๋นเณร อาจ๋ารย์หื้อไปหาไม้มา ก็ได้ไปขอไม้ตี้ย่าแม่ม่าย เปื้อเอามาก๊ำต้นไม้สะหลีนะ อย่างปี๋ใหม่เมืองเฮาเกยเยียะกั๋นนะ ก๊ำต้นไม้สะหลี ด้วยบุญบารมีตี้ได้อธิษฐานนะ ก๋ำลังของเณรเนี่ย กลับก๋ายมาเกิดแหมจาติ ก็ตึงมีก๋ำลังวังชามากมาย ตี้อธิษฐานว่า ขอข้าพเจ้ามีก๋ำลังดั่งจ๊างสาร ฉะนั้นเรื่องนี้ก็สอนว่า เออ สิ่งตี้เฮาทำเนี่ย เฮาบ่ผิดศีลผิดธรรม ก็ได้สิ่งตี้ดีคืนมา พระราชาก็ยกแต้นแตนเมืองหื้อ เป๋นพระราชาสืบต่อไป ในโอกาสปันหน้า พฤหัสหน้า ถ้าหากว่าศรัทธาญาติโยมยังฮับชมฮับฟังกั๋นอยู่ ก็ขอหื้อติดต๋ามธรรมเรื่องคันธนกุมารผูกถ้วนสาม สำหรับวันนี้ก็คิดว่าเวลาก็คงจะใก้จะหมด เหลือแหม 5 นาทีสุดท้าย ต๋นตั๋วอาตมาภาพครูบาศรีหมื่น เจ้าอาวาสวัดสันกู่ทอง เป๋นผู้เตสน์เตสนาธรรม บ่ม่วนบ่งัน เสียงบ่ป้อยเต้าใด เพราะว่า 2-3 วันนี้โหมงานนัก งานบำเพ็ญกุศลศพพระผู้ใหญ่เปิ้นมรณภาพนะ ก็ หลับเดิ็กตวยนะ ไปจัดจ้วยก๋านจ้วยงานตวย ด้วยความอ่อนเพลียนะ วันพฤหัสหน้าก้อยว่ากั๋นใหม่เนาะ สำหรับวันนี้อาตมาภาพครูบาศรีหมื่นก็ขอหื้อศรัทธาตังหลายตี้ฮับชมฮับฟังตางสถานีวิทยุคลื่นต่างๆ ก็ดี ฮับชมตางเฟซบุ๊กไลฟ์ศิษย์ปั๋นจันทาของอาตมาภาพก็ดี ก็ขอหื้อท่านนั้นได้อยู่ดีมีสุขนะ อย่าได้มีตุ๊กข์มีโศกมีโรคมีภัย โดยเฉพาะยุคสมัยนี้โรคภัยไข้โควิดนี่มันก็มีนักมีหนา ก็ขอหื้อรักษาสุขภาพ ป้องกั๋นตั๋วเองนะ อัตตาหิอัตตโนนาโถ ตนแลเป๋นตี้ปึ้งของตน ต้องใส่แมสปิดปาก เวลาไปตี้ไหนคนหลาย ออกนอกบ้านก็ดี ขอฮักษาสุขภาพร่างก๋ายหื้อดี ด้วยบุญบารมีตี้ต้านตังหลายได้ตั้งใจ๋เข้ามาชมเข้ามาฟังนะ รายก๋านธรรมะนะ ตี้ออกเป๋นภาคพิเศษนะ ชั่วโมงนึ่งก็ยังได้บุญได้กุศลนะ ขอบพระคุณอาจ๋ารย์ พระอาจ๋ารย์บรรยง อภิวัฒนวิกรมนะ ตี้ต้านได้เมตต๋าเป๋นผู้ดำเนินรายก๋านจัดออกสถานีนะ ต๋ามคลื่นวิทยุต่างๆ เกล้ากับผมอาตมาภาพก็ขอบุญบารมีตี้ได้สั่งสมมา น้อมถวาย น้อมอภิวาทมันตาหื้อครูบาอาจ๋ารย์และศรัทธาญาติโยมตังหลายหื้อได้อยู่ดีมีสุข สัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรนั้นอย่าได้มาใก้ ตั้งนี้ต่อไปหน้าขอหื้อต้านได้มีความสุขความเจริญ ทำมาค้าขายขอหื้อร่ำรวย คิดสิ่งใดขอสมความมุ่งมาดปรารถนาทุกท่านทุกคนเทอญ เตสนาธรรมก็สมควรแก่เวลา ขอยุติลงป๋งไว้เพียงเต้านี้ เอวังก็มีด้วยประการฉะนี้